예전엔 이런 냉장고장, 지금은 이렇게 바뀝니다. 톤을 맞추고 문짝을 교체하면 새 가구 부럽지 않죠. 기존 틀은 그대로 겉만 바꿔 예산 절약. 냉장고 높이에 딱 맞게 양옆까지 딱 맞게. 이게 바로 주방 리폼의 핵심 포인트. 주방 분위기 바꾸고 싶다면 냉장고장 리폼부터 시작하세요. 지금 상담하세요. 맞춤 시공 가능. 주방 리폼 전문 한보리 하우징.